참기름 냉장고에 넣어두는 분들 많죠. 근데 오히려 향이 죽는다는 사실 알고 계셨나요? 참기름은 원래 향으로 먹는 음식입니다. 너무 차가운 곳에 오래 보관하면 고소한 향이 굳어버리고 맛이 확 떨어질 수 있어요. 특히 방앗간에서 갓 짠 참기름은 향이 훨씬 진해서 보관 차이가 더 크게 납니다. 가장 좋은 방법은 햇빛 안 드는 서늘한 곳에 두고 뚜껑만 잘 닫아주는 겁니다. 그리고 참기름은 오래 둘수록 좋은 게 아니라 신선할 때 먹어야 진짜 맛있습니다. 밥에 김 하나 올리고 참기름 한 바퀴만 둘러도 왜 한국 사람들이 참기름 좋아하는지 바로 느껴집니다. 오늘 집에 있는 참기름 한번 맡아보세요. 향부터 다를 겁니다.